রইছে না। গাঁও অখন টাউন অইগেছে। আগে আছিল মাটির বাড়িঘর, অখন সব তো অইগেছে পাকা। খালি কটাই মিয়ার নাই। কিতা রে, ও লতা বেচরার ফুয়া, কার পিছে পিছে ঘুররে আর চকুর ভুকে মররে? দুরো মিয়া, দিলায় তো আমার বারোটা বাজাইয়া। লতা বেচরার ফুয়ার মাত হুনবি। দুরো মিয়া কারে কয় জানোস নি? মানে কুন আদমর উপরে প্রযোজ্য? আচ্ছা, তে তুমি কও চাইন, দুরো মিয়া কারে কইন? মানষে হালারে দুরো মিয়া কইয়া মাতায়, আর আমি তুমার গাউর লইয়া চাচা পড়ি। ওই যে রে বা চাচা, আমারে ইকানিত আইও না। এমনেও আমার মাথায় কাম করে না। কিতা কইলে? মাথায় কাম করে না? ও মাই, মাই, মাই। এর লাগি তো তুমি চাচারে হালা কইরায়। আচ্ছা, অখন কও চাই তুমার মাথায় কাম করে না কেনে? কানো কাম মাতিও না রে বা চাচা, তুমি আমার শিকারটা ধরবার দিলায় না। ও মাই, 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 মাই। ও বেটি এগু তো শিকার আছিল নি? ওই রে বা। ইগুরে চিনস নি? না রে বা চাচা, এখনো মুখ দেখছি না রে বা। ও খোদার খালি শুন, এখনো তাইর মুখ দেখছো না নি? আচ্ছা, তো কতদিন ধরি তাইর পিছে পিছে ঘুররায় রে মনা? কিতা কইতাম রে বা চাচা, প্রায় 6 মাস ধরি বা। দে রে বা হালার বেটা, তুমার থাকি ইহুদি বউত ভালা। হুনো বেটার মাত, ও বা, আমার মাতর মাঝখানো ইহুদি হারাইলা কেনে? তে হামাইতো না নি? I love you, মানে আমি তুমারে ভালোবাসি কইবার আগেউ তিন বাইচ্চা জন্মাইলায়। এর বাদে যুদি তারার ভালা লাগে, তে কইবো তুমারে I love you. আর তুমি হালার বেটা 6 মাস কাটাইলাইছো, এখনো মুখ দেখছো না। ইগু ফুরুতালির বউ, দুই বাইচ্চার মা। ই কিতা কও বা চাচা? হ্যাঁ, চাচা নায়, অখন বাপ কও, বাপর কাম করছি। কেন ঠিক রে বাবা, তুমি বাপর কাম করছো, আমি তো দুই ফুরুতার মার পিছে পিছে ঘুররাম। এ হুন, বেটিন্তর পিছে পিছে ঘুরিস না, আর চকুর ভুকে মরিস না। অখন বাড়িত যা। ওই চাচা, তে আর যাইরাম গি, মাথায় কাম করের না। ওই, ওই, যাও গি। এরে হুনউক্কা, খালি নারে নারে আটিও না, আর চকুর ভুকে মরিও না। হমুকর ব্যাংকো কুটি কুটি টেকা মরের, এরপরে অইলো গিয়া তমুকর চাইরটা সিএনজি কেনে, আমার নাই, মরের। এরপরে অইলো গিয়া হমুকর বউ সুন্দর, আমারগু কালা কেনে, মরের। হমুকে আর তমুকে কিলা ই সম্পদ জুলাইছে, এরা বুঝে। এরলাগি আমি কই, নারে নারে আটিও না, আর চকুর ভুকে মরিও না। আমার লগে থাকো, আরো জীবনে কততা দেখবায়, হ্যাঁ। ই কে যায় রে? গাদ্দা লন্ডনির বউ বা। হে? গাদ্দা লন্ডনির বউ? ওই, ওই। ও ফুরুতালি, গাদ্দা লন্ডনি তো মরি গেছে, নায় নি? ইতা বউত আগে মরছে রে বা। হেই, ইতা দি তুই কিতা করতি? বউত আগে মরি গেছে। ওই। ও ফুরুতালি, লিল্লা বিল্লা দিব নি বে? এই, এক কাম কর। ও ভাই, ও ভাই, তোর একটা মাত আছে। আসসালামু আলাইকুম আপা। ওয়ালাইকুম আসসালাম। ভালা নি গো বইন? জি অয়, ভালা। ড্রাইভার সাব, হরো ভ্যানটা খুলিয়া দেউক্কা। ও কলাফুরি, সব ব্যাগ কিন্তু দেখিয়া লামাইও। আফা, লামাইরাম, লামাইরাম। মামা, আমার লাল ট্রলি। ও মামা, আমার সাদা ট্রলি। লামাইরাম, লামাইরাম। মামা সবটা খেয়াল করি লামাইরাম। ওকে। যাও, তুমি তারারে ভিতরে লইয়া যাও। ওই, যাইরাম। ড্রাইভার সাব, আটো, আটো। আমার তো মনে হয় আমরার কপাল খুলি গেছে, মাল ভরবো। আশা করছি। কপাল খুলি গেছে করছি। তে তো মাল ভরবো, নায় নি? ও ফুরুতালি, কিলা মাল মরবো? মানে কিলা কিলা মাল মরবো? একটু এজে করিয়া কও। দূর বেটা, এই আমরা। এই গাদ্দা লন্ডনির দুই ফুড়ি আছে না নি? দুই ফুড়ির যদি বিয়ার মাত মাতে আইতাম পারি, 2 লাখ, 2 লাখ, 4 লাখ। ফুরুতালি, টান মারি ব্যবহার ঠিক করো। আমি তুমার বড় ভাই না নি? বুঝছি তো, তুমি নু আমার রাগ তুলাইলাও। ও ফুরুতালি, গাদ্দা লন্ডনির দুই ফুড়ি বিয়া দিয়া 2 2 4 লাখ পাইলিবায়, নায় নি? ওই, তুমার জ্বলের না কিতা? না রে ভাই, জ্বলতো কেনে? তুই তো এক লবণায় না, এক লবণায় পয়সা লইছি রে। অইলে আমি 1.5 টেকার কটাই, আমি হালা তো গরিবো রইলাম। তে আমি অখন কিতা করতাম? না, কুন্তা নাই রে ভাই। ও ফুরুতালি, গাদ্দা লন্ডনি মরি গেছে, নায় নি? গাদ্দা লন্ডনি আইজ মারা গেছে নি? কুন দিন মারা গেছে? ও হুরু ফুড়ি জন্ম দিয়াউ মারা গেছে। ও আচ্ছা, আচ্ছা, আচ্ছা। এরে, ও ফুরুতালি, এক কাম করস তা। ও গাদ্দা লন্ডনির বউগু না নি? আমার লাগি মাতিয়া দিলাস তা। সবাই তো সুখী হতে চায়, কেউ সুখী হয়, কেউ হয় না। আমি না সুখী অই গেলাম। দূর বেটাই আমরা। এই, ইগু লন্ডনি বেটি বে, ইগুরে হাঙ্গা করতে অইলে না নি, ইগুর কাবিনো লাখ লাখ টেকা দেওয়া লাগবো। ফুরুতালি, টান মারি ব্যবহার ঠিক করো। আমি লইয়া তুমার বড় ভাই। বড় ভাই তো বড় ভাই লাখান থাকতে বেটা। ই উল্টা পাল্টা মাতস কেনে? ও ফুরুতালি, টান মারি ব্যবহার খান ঠিক করো রে বা। এরে হুনো, লন্ডনি বেটি ইগু বিয়া করতে গেলে লাখ লাখ টেকা লাগবো। বেটির ভাই এগু আছে টেকা খায়, ইগু দলাল বা দলাল। কিতা কইলে? দলাল? টেকা খায়? ও ফুরুতালি, আমার তো টেকা নাই। অনে কিতা করতাম? ইগুরে ইন তনে হরাইয়া লন্ডনি বাড়িত যাইতে গেলে এক বুদ্ধি বার করা লাগবো। কিতা বা হুরুতালি? চিন্তাত পড়ি গেলায় দেখি। ও না না, চিন্তা কররাম তুমারও রে ভাই। এরে, ই লন্ডনি বেটি বিয়া করতে গেলে তো লাখ লাখ টেকা লাগবো না নি? এক কাম করি, ও আপাতত রমজানর গেছ তনে গিয়া 50,000 টেকা সুদো আনিলাও। হে কুনু আমারে দিবো নি? এর মাঝে কাইল তার লগে আমি দরবার করছি। ও হালার হালা বেজালি রে, এই, এর মাঝে তুই তার লগে আবার দরবারও করিলিছস, নায় নি? ও হুরুতালি, আসলে আস্তা শরীলে তুমার কুনু দোষ নাই, খালি ব্যবহার খান, টান মারি ব্যবহার ঠিক করো, লইয়া তুমার বড় ভাই। এ হুনো ভাই, আমরার বড় ভাই, আমি গিয়া অউ দলালগুর লগে আর বেটিগুর লগে গিয়া মাতিয়া সেটিং করি, আর তুমি রমজানর গেছ তনে গিয়া টেকা 50,000 লইয়া আও, ঠিক আছে নি? আচ্ছা, আসসালামু আলাইকুম। আচ্ছা, দিবো নি রমজানে? কাইল দরবার করছি। ও রমজান, রমজান রে। হুনো বেটা, আমি তুমার লাগি কইন্যাগু রেডি করি দিছি। আব্বা, খালি কইন্যা রেডি করলে অইবো নি? তারা বাড়িঘর কই, খবর লওয়া লাগবো না নি? বাড়িঘরর খবর তো লইমু বেটা। কইন্যার মার লগে আমার মাত অইছে। আচ্ছা, তারা দেশো আউক্কা। তারা দেশো আইছইন। এখন তুমি আর আমি দেখাত যাইতাম। আব্বা, আমি কইছলাম বিয়া করলে দেশি করতাম। অয়, অয়, তুমি কইলে অইবো নি? আমি কইন্যারে up down ticket আনাইছি। ধরতে পারো, ই কইন্যার তলে আমার 8 থাকি 10 লাখ টেকা খরচ। বুঝিয়া খরচ করতা আছলা, আব্বা। এ হুনো, আমি বুঝিয়াউ খরচ করছি, না বুঝিয়া করছি না। তুমি আর আমারে গিয়া দেওয়া লাগতো নায়। আগামীকালকে রেডি রাখো, কইন্যা দেখাত যাইতাম। জি আচ্ছা। জি আচ্ছা নায়, আগে আপনে কউক্কা আমারে বালা করি চিনছইন নি? তুমি তো আমার এলাকার। জি না, খালি এলাকার না, আমি এক লগে আপনার দেওর লাগি। আপনার জামাইতে গাদ্দা লড়লো নি, তাইন আমার এক লগে বাপ। ও মিয়া, গাদ্দা লড়লো নি কিতা? আরে, তুমি বুঝতায় না, গাদ্দা লন্ডনির পিছে বহুত কাহিনী আছে। কিতা কাহিনী? আহা, কাহিনীটা অইলো, গাদ্দা লন্ডন মানে তুমার বনি জামাই, তাইন লন্ডন যাওয়ার বাদে আমরা গাঁও থাকি মানুষ নিতা অইয়া মোটামুটি এক 17 জনর গেছ তনে নায় নি, কয়েক লক্ষ টেকা নিছইন। ই কিতা মাতো তুমি? আমি তো ইতা কুনুদিনও হুনলাম না। ভাবি, আপনে জানতা কিলা? আপনে তো হকল সময় দেশো থাকইন না। এর বাদে কিতা অইলো? এর বাদে হুনতা নি? এর বাদে অউ যে 17 জনর গেছ তনে টেকা পয়সা নিছইন, এরারে তো আর লন্ডন বন্ডন নিছইন না, এরা একবারে নিঃস্ব অইগেছে, কি ফতর ভিখারি। এর বাদে আমরা গাঁও দেশর মানষে বইয়া তানর নাম ফালাইছইন গাদ্দা লন্ডনি। ইটা কিন্তু গাঁওর মানষে বালা করছইন না। বালা করছইন। আমি কইমু এখন তো, যারা সুদখুর, তারারে কইতা সুদুরি, যারা গাঞ্জা খায়, তারারে কইতা গাঞ্জুরি, যারা মদ খায়, তারারে কইতা মদুরি, আর যারা ঘুষ খায়, তারারে কইতা ঘুষখুর। আচ্ছা, তে নাম বদলাইয়া ডাকলে লাভ অইবো কিতা? এর বাদেও যদি হালায় শরম পাইয়া, তার কুখাইছলত, তার পেশা বদলাইয়া স্বাভাবিক জীবন আবার ফিরি গিয়া। অইছে রে বা, ইতা মাত অখন বাদ দেও। তুমি আমার দুইও ফুড়ির লাগি দামান দেখো। ই তো অবশ্যই। আচ্ছা ভাবি, আপনার লগে কানে কানে থুড়া মাত আছিল। ওই আর আপনার লাগি কিতা দামান তো দেখিলিতাম নি? দেখিলা। আলহামদুলিল্লাহ। তে আর যাই নি? আচ্ছা, তে যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কলা ফুড়ি, তুমি আমারে একটু বিদায় দেও, আমার লগে আও, দরকার আছে পুরা। আও, আরে আও। কিতা রে? তুই মোবাইল রাখতে না? না, মা, ভার্সিটি থাকি ইমেল আইছে, ইমেল। ও রমজান আলী। কি করে আমার কথা তুই দেখে? ইয়া আল্লাহ, ভাতিজা, আমি তুমার চাচা, কটাই মিয়া। কি বললো এর চাচা বা? ভাতিজা, টান মারি ব্যবহার ঠিক করো। আমি তুমার গাঁওর লইয়া চাচা। আচ্ছা, তে কও, কেনে খাড়া করলায়? কইতাম নি। বুলে কিলা কইতাম, শরম করের। শরম করের? ওবা, বিয়া উয়া কথা করতায় নি? না বেটা, বিয়া না। তে কিতা দরকার কইতায় না নি বা? কিলা যে কইতাম রে বাবা, শরম করের। ধুরো মিয়া, যাইরাম গিয়া। আচ্ছা, কইয়ার, কইয়ার, কইয়ার। এরে, এই, আমারে পারবে নি 3-4 দিনকুর লাগি 50,000 টেকা দিতে? কিতা কইলায়? 50,000? ওবা, 50,000 না 50 টেকা? না রে পুত না, এরে, 50,000। ওবা চাচা, আমি তুমারে একটা কথা জিকা করমু, তুমি কিতা হাছা হাছা উত্তর দিবায় নি? অয়, অয় দিমু, কিতা জিকাইতায় জিকাও। ওবা, তুমি তুমার জীবন দশায়, মানে অইলো তুমার জীবনে 50,000 টেকা এখানো করিয়া দেখছো নি? হ্যাঁ? না রে পুত, চাচা তুমার লগে মিছা মাততাম না। এরে হুনো, জন্মর বাদ থাকি আইজ পর্যন্ত এখানো 50,000 করি কুনুদিন দেখছি না রে পুত। তে অখন কও, আমি তুমারে 50,000 টেকা কিলা দিতাম? হ্যাঁ, কিলা? সুদো রে পুত। ধুরো মিয়া, আমি কিতা সুদ খাই নি? না, না, ঠিক আছে তুমার কথা। সুদখুরে জীবনেও কয় না হে সুদো টেকা দে। তবে কয় কিতা জানো নি, এক বেটিয়ে দে। ও তুমি অলা কইলাও রে পুত, এক বেটির লগে মাতিয়া আনিয়া চাচারে দিবায়। আচ্ছা চাচা, তুমি যুদি আমার গেছ তনে পয়সা নেও, দিবায় কিলা? ইখান কুনু সমস্যা নাই, এরে হুনো, বিয়ার বাদেউ তাইন দিবা। তাইন? ও চাচা, তাইন কে বা? তাইন আর কি, ও গাদ্দার লন্ডনির বউ। বুঝলাম না রে বা চাচা, গাদ্দার লন্ডনির বউয়ে তুমারে টেকা দিতা কেনে? আরে বাবা রে পুত রে, ও তুমার গেছ থাকি টেকা নিয়া নানি দলালরে দিতাম, আর অউ দলালে মাতিয়া গাদ্দার লন্ডনির বউরে আমার গেছে বিয়া দিয়া দিবো, বুঝছো নি? আচ্ছা রে বউ, তুমার কথা আমি অখন কুন্তা বুঝলাম না, তুমি পরে একবার আমার লগে দেখা করি। আচ্ছা যাও, এরে, তুমি আমারে টেকা দিবায়, বুঝছো নি? দেখা করমু নে আমি পরে। কিতা কইলা, মাতিছিলায় নি ফুয়ার লগে? না, মাতিছি না। আমি আর মাতার সময় পাইলাম কই? তুমার ফুয়া আইলো রাইত 12টা 1টার সময়। এ রাইত 12টা পর্যন্ত বারা কিতা করে? নিজে একবার জিকাও না কেনে? হকলে হকলতা জিকাইলে হুরুতার ডর ভাঙ্গি যিবো। অখন কই গেল হে? একটা ডাক দেও চাইন তারে। আমিনুল, ও আমিনুল। জি আম্মা। ও ভাই, আয়, তোর বাপে ডাকরা। জি, আচ্ছা, আইলাম। আব্বা, ডাকছিলা, কিচ্ছু কইতা নি? ওরে বাবা, বও, বড় জরুরি মাত আছে। বও রে বাবা, তোর বাপে কিতা কইতা মন দিয়া হুনো। কউক্কা আব্বা, কিতা কইতা? ও বা, এখন তুমি রে বাবা বড় অইছো, তুমার নিজর একটা পার্সোনালিটি আছে। জি আব্বা। ই বয়সো রাইত 12টা 1টা পর্যন্ত তুমি বারা থাকা ঠিক নায় রে বা। জি আব্বা। ও হুনো, তুমারে যে কারণে ডাকছি রে পুত, তুমারে বিয়া করাই দিতাম, তুমার লাগি লন্ডনি কইনা একজন দেখছি। আব্বা, ইতা আপনার আর আম্মার ইচ্ছা, আমি ইনো মাতার কিতা? তে আর মাত আগুয়াও, ফুয়া রাজি আছে। মাত আমার আগুয়াইল, ইখানো আমার 5-6 লাখ টেকা ইনভেস্ট করিয়া আমি আছি। ই কিতা কইন আব্বা? 5-6 লাখ টেকা ইনভেস্ট করছইন? ইতা কুনান ইনভেস্ট করলা? বাবারে, লন্ডনি কইনা মিলানি অত সহজ নায়, ইতা বউত কষ্ট আছে। তার বাদেও আমরার গাঁওর কিছু ময় মুরব্বিরে লগে রাখিও। রূপকর মাত হুনো, গাঁওর মানষর ইতা হুনাইন নি, ইতা হুনাইলে কইনা হাতছাড়া অইযিবো। ও হুনো মাত, কইনা আবার হাতছাড়া অইতো কেনে? এরে হুনো, গাঁওর মুরব্বি যেগুরে নিবায়, বুঝছো নি? ইগি এসে আমারে এক লস ডিলেট দিয়া তার উনার লাগি ঠিক করাই নিবো। ইয়াল্লা, ও কিতা কও? তুমি অতদিন ধরি সংসার কররায় ই গাঁও, তুমি জানো না নি গাঁওর মানষর খবর কিতা? তে আর কেউরে হুনাইবার কাম নাই, বাদ দেও। হুনো, তুমি, আমি আর ফুয়ারে নিমু লগে, বুঝছো নি? আর গিয়া কইনা দেখি দিমু। যুদি আমরার পছন্দ অইযায়, তে আর অনো ফায়-ফুরান করিয়া আইমু একবারে। ইখানো আর ফায়-ফুরান করতা কিতা বেয়াইন? প্রাথমিক তো মাত অইলো আপনার লগে। সরি বিয়াই, প্রাথমিক মাত তো আর জাগাত রইছে না। হে? আবার নয়া করি মাততায় নি? মাতর সমস্যা নাই, আমারও মত আছে। এই, তোর আর মত কিতা রে? আমি তানরে 4.5 লাখ দিলাম টিকেটর লাগি। এর বাদে হাত খরচর লাগি দিলাম আরো 5 লাখ, প্রায় 10 লাখ টেকা দিলাম। বিয়াই, হি মাতো আপনে যাইবা না। আমি তো আইতামও চাইছলাম না। আমি তো আপনারে কইছলাম যে আমার বর্তমান অবস্থা ভালা না। হয়, হয়, ইখান তো আমি জানি। তা আমজাদ ভাই আমারে কইছইন। জি অয়। আপনে আমারে কিতা কইলা? আমি আইতাম। আপনে আওয়া যাওয়ার খরচ দিবা। আর অউ ফাঁকে দি আপনে আপনার ফুয়ার বউ দেখলিবা। ইখান তো ঠিক আছে। আফা, মিষ্টি মিঠাই ভিতরে নাকি? বিয়াইয়ে দেখি মোহনার মিষ্টি মিঠাই আনলা। আমি অবশ্য মোহনার জিনিস খুব বেশি লাইক করি। আমিও মোহনার মিষ্টি মিঠাই ছাড়া কুন্তা খাই না। অইন্য কোম্পানির খাইলে পেটো অসুখ করিলায়। ওই, ওই, আমিও নানি মোহনার জিনিস ছাড়া আর কুন্তা খাই না। ধুর, বারা বারা বাদ দে, তুইও লগে লগে এত করিস না। আফা, তে মিষ্টি মিঠাই নেই কি? নেওগি, নেওগি, ইতা ফাকুটাত নিয়া রাখি দেও। একটু লক্ষ্য করবা। জি। কইয়ার ফুয়ার ফুড়ি একটু একখান আলাপ করতা আছলা কি, যদি অনুমতি দেইন। না, না, sure, sure, sure. কই গো মা, যাও চাই। ফুয়ারে লইয়া দোতলা যাওগি তুমরা, ড্রয়িং রুমো গিয়া অনো গফ করো, যাও। ওকে, please come in. যাওগি বাবা। কাম। যাও, অনো গফ করো গিয়া তুমরা, বই আমরা অনো মাতি। বিয়াই, অখন মাতউক্কা। সব মাত তো সবার সামনে মাতা যায় না। আসলে বিয়াই, আমি কিতা কই আপনে একটু বুঝউক্কা। আমার বড় ফুড়ির সামনের মাসো পরীক্ষা আছে, এক্সাম। আমার ছোট ফুড়ির 18 বছর অইবো, পূরণ অইছে না, থুড়া বাকি, 2 মাস মতো বাকি আছে। অখন কইছলাম, যেহেতু আমি আপনার বাক্কা পয়সা খরচাইলিছি অউ বিয়ার লাগিউ তো, তে আমি আপনারে কথা দিরাম, আমি কথা দিরাম, অখন যেহেতু অতার লাগি বিয়া দিতাম পাররাম না, আগামীবার আইয়াউ ধুমধাম করি আপনার ফুয়ার লগে আমার ফুড়ির বিয়া দিমু। আলহামদুলিল্লাহ। ধুর বেটা, সবতা আলহামদুলিল্লাহ কইলা, বিয়ার আগে। থাক, আমারে মাততে দে। বিয়াই, কষ্ট করি যেবলা ইবার আইছইন দেশো, তে আমি চাইছলাম আখতা অন্তত শেষ করিলাই। আগামী বছর আইলে ধুমধাম করি আমরা অনুষ্ঠান গাইমু নে। না, না, বিয়াই, ইটা হি দেশর নিয়ম নায়। আচ্ছা বিয়াই, আপনে যেটা ভালা মনো করইন, ওইটাউ করউক্কা। আর কিতা কইতাম বিয়াই, অখন অইলো গিয়া আপনার ফুয়ার বউর বিদায়র সময়। আপনে হউর অখন আপনে আপনার বৌমারে কিতা গিফট দিবা, আপনে জানইন। এখনকার ফুড়িন তো ই দেশর কালচারে বড় অইছে, তারা নিজে নিজে কুন্তা না কিনলে তারার ভালা লাগে না। আমি যে মা, আমি কুন্তা কিনা দিলে তারা লাইক করে না। মারিলিছে রে, অনে আমারে ফালাই দিছে আরো 3-4 লাখ টেকার ধাক্কাত। কিতা বা? মুখো তালা খাই নি? না বেটা, ই বেটি আমার বৌমা, ই বেটির খোঁজ খবর লওয়া আমার দায়িত্ব নায় নি? খালি দায়িত্ব কইলে অইতো নায়, ইনো কিছু কর্তব্য আছে। যেমন? বাদে কইরাম, আগে পয়সা দেও। অউ যে তুমি আমারে 50,000 টেকা সুদ দিছো, আমার উচিত অইলো গিয়া আমি লাভ সহ প্রতি মাসো তুমারে সমজাইয়া দিতাম। আচ্ছা, আর যুদি তুমি সময় মতো দিতায় পারো না? আরে বাবা, না দিলে তো নাই। ই কিতা কও বা? আমার টেকা মাইর যাইতো গি নি? বুড়বকর বাইচ্চার মাত হুনো। এই বেটা, টেকা মাইর যাইতো কেনে? টেকা আবার মাইর যায় নি? তুমি আমি সময় লইমু, তুমি সময় দিবায়, আমি সময় লইমু, তুমি সময় দিবায়, আমি সময় লইমু, তুমি সময় দিবায়, আমি সময় লইমু। আচ্ছা, আচ্ছা, অনো খাড়াও চাইন। আর যুদি আমি তুমারে সময় না দেই? আরে বাবা, কিলা যে পয়সা আলা অইলে আমি একটা জিনিস বুঝি না, বিচার করাইয়া লইবে। দুরো মিয়া, সুদুরির বিচার কিতা গাঁওত কেউ করে নি? আরে বাবা, না করলে আর নাই, সবর করিলিবে। পয়সা আলার গুর্দা বড়, সবর করিলিবে। দুরো মিয়া, আমার পয়সা দেও। এই, ও রমজান আলী। এই, ও কটাই ভাই। রমজান আলী, রমজান আলী, ও রমজান আলী। ও কটাই ভাই। রমজান আলীর ঘরে ঘরে দৌড়ি রাখে নি বা। রমজান আলী, এই রমজান আলী। ও কটাই ভাই। রমজান আলী। কটাই ভাই। কিতা, এ আল্লাহ রে বাস না, বুড়া বয়সে দৌড়াইলি রে। ওরে, রমজান আলীর ঘরে ঘরে দৌড়ি রাখে। আর কিতা কইতাম রে ভাই, সুদুরির বাইচ্চা 50,000 টেকা আমার আতো দিয়া দেয়। আবার ফিরত দিল কি? দুরো বেটা আমরা। এই, তোর আতো দিয়া নিল কেনে অখান? ফুরুত আলী, টান মারি ব্যবহার ঠিক কর। আমি তুমার বড় ভাই নায় নি? না, না, বড় ভাই তো বড় ভাইর লাখান থাকতায় বা। এরে, এখন কও কিতা অইছে? এরে হুন, আমারে রমজান আলীয়ে টেকা আতো দিল। দিয়া আমারে জিকাইলো আমি দিমু কিলা। এই বেটা, তুই মানুষ না আর কুন্তা? তুমার লাখান। আমার তো আত, পাও, চউখ, নাক, কান সবতা আছে। মানুষর লাখান। কিন্তু, ফুরুত আলী, তুমার কিতা সন্দেহ আছে নি ভাইরে দিয়া? না, না, তুমি দেখতে মানুষ অইলেও নানি, তুমার ভিতরে মনুষ্যত্ব নাই। ওই, ওই, কিলা নাই অইলো, কইতায় পারো নি? কত কষ্ট করি আমি রমজান আলীরে বুঝাইলাম, তুমারে টেকা 50,000 দিতো করিয়া, হে রাজি অইলো, আর তুমি দিলায় নি এখন টাটা ফালাইয়া। না রে ভাই, টাটা পড়তে দেখছি না। যুদি পড়তে একবার দেখতাম না নি, তে মাটিত পড়তে দিলাম না, নিজর আত দি ধরিয়া রাখিলাম অনে। দেখো চাই রে বা, শুনো। ও ফুরুত আলী, অনে কিতা করতাম? ভাইরে জরা বুদ্ধি দে। জানে অলা খোরাকি, জুতা লইয়া তুমার গালো চাইরটা বাড়ি দিতাম। না, চাইরটা না, এক বাটে পাঁচটা মারো, বুঝছো নি? 5 10-এ 50, একো বাড়ি 10,000 করি। তার বাদেও ভাইরে টেকা মিলাইয়া দেও। অইছে, আও আমার লগে আও। গিয়া দেখি তার আতে পায়ে ধরিয়া টেকা নি লইতাম পারি। ওই, ওই, রে, হুনো। পাও ধরিয়া হুতি রে, যত সময় টেকা দিছে না নানি, ছাড়তাম না। আটো, আটো, আটো। বাবু, গেলাম। কইছলাম। মাতছিলায় নি তুমার ভাগনিন্তর লগে? ও বাবা, খালি কইলেউ মাতা যায়নি, সুযোগ বুঝিয়া মাতা লাগে। এরে, আইজ 4-5 দিনও কিতা তুমার সুযোগ অইছে না নি কওয়ার? তুমার সমস্যাটা কুন জাগাত? খালি জুলুম শুরু করি দিলায়। জুলুম নায়, এখন আফা বাথরুমো আছইন, অউ সুযোগে আও দুইও ফুড়িরে গিয়া বুঝাই, আও আমার লগে। মামি, কিছু কইতায় নি তুমি তাই? না গো মাই, আমি আর কিতা কইতাম? আমি অইলাম পরর বেটি। আমি কুনু দাবি তুমার তানর উপরে খাটাইতাম পারমু নি? হোয়াট? ইতা কিতা কইরা মামি? আপনে আমরার খান্দার মানুষ, আমরার আপন মানুষ, আপনে আমরার মামি। অয়, আমরার মার ভাইর বউ আপনে। ও বেটি মাই, তুমরা তো লন্ডন থাকি মাসে মাসে টেকা পয়সা দিরায়, খাইরাম, চলরাম, ইলা তো গো মাই বাকি জীবন যাইবো নি? মামা, এখন আপনে কিতা চাইরা? তুমি থামো, আমি মাতি। অইছে কিতা গো মাই, এখন তাইন চাইরা যদি 10-12 লাখ টেকা দিয়া কালীঘাট একটা দোকান দিলাইতা, তে তাইন বাকি জীবন চলি যিতা পারলা অনে, অখান আর কি। ও, I C. মামানি, ইখানো তো নানি বিগ অ্যামাউন্টর একটা বিষয়। আমি এক কাম করমু নে, আম্মার লগে মাতমু নে, মাতিয়া তুমাতানরে জানাইমু নে। ও তুমাতান মার লগে মাতার লাগি কইরাম। ওকে মামা, ডিনার করার পরে নানি তুমাতান ই সাবজেক্টে আমি আম্মার লগে মাতমু নে। আচ্ছা গো মাই, অখানতা করলে ভালা অইবো। ওকে। আচ্ছা, তুমি তো যাও। তো বিয়াই, আইতে রাস্তাত কুনু অসুবিধা অইছে না তো? জি না, ইতা রাস্তাঘাট আমার সব চিনা। তে যাউক্কা, চিনা অইলে অইলো। আপনার বিয়াইয়ে ইতা রাস্তাঘাটো কত লুকাচুরি খেলাইছইন ছোটকালো। বালা। আচ্ছা, তে আমার ফুড়িন্তরে ডাক দেই। ও কলাফুড়ি, কলাফুড়ি, তুমার ভাগনিন্তরে লইয়া নিচে আও। আও তারা। আমার দুইও ফুড়ি দেশো আইয়া, তারার তো দেশো কুনু কাজ কাম না। তারা ঘরো বই থাকে আস্তা দিন, তেমন একটা বারও অয় না। আইছো নি গো মা? আও। আসসালামু আলাইকুম। আসসালামু আলাইকুম। বও, বও, বও। বও গো মাই, বও। বিয়াই, ও আমার বড় ফুড়ি চুমকি, আমার ছোট ফুড়ি হেনা। আর বিয়াই, ও আমরার একমাত্র ফুয়া আমিনুল ইসলাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কলাফুড়ি, ওটা মিষ্টি মিঠাই ওটা ভিতরে নেও। জি আচ্ছা। নেও, ওটা নেও। আপনারা দেখা যায় মোহনা মিষ্টি মিঠাই আনছো, ইটা তো আমার খুব ফেভারিট। আমরা আগে খবর লইছি, আমার লন্ডনি বিয়াইনে কিতা খায়। আমরা কিন্তু খবর পাইছি, বিয়াইনে লন্ডনো মোহনার জিনিস ছাড়া কিচ্ছু খাইন না। জি অয়, আমি আমার ভাইয়াইন্তর ঘরো গেলেও মোহনার জিনিস ছাড়া আর কুন্তা নেই না। বিয়াই, তে আমরা আসল মাতো যাইগি। ওই, ওই, ও বেটি, তুমরা ফুয়ারে লইয়া দোতলার ড্রয়িং রুমো যাও, গফ করো। আমরা মাতি। যাও রে পুত, যাও। তারা গফ করুক আর আমরা মাতি না। বেয়াই, একটা প্রবলেম অই গেছে। কিতা প্রবলেম অইছে বেয়াই? আইছলাম আমার দুইও ফুড়িরে বিয়া দিয়া যাইতাম। আমার বড় ফুড়ির সামনের মাসো এক্সাম, আর ছোট যেগু 2 মাস বাকি, এবো 18 বছর ফুরছে না। তে আমি চাইছলাম আর কি বিয়াই যে কথাবার্তা বিয়ার যা আছে ফাইনাল করি যাইতামগি, আর সামনের বছর আইয়া না অয় বিয়াটা দিলাম নে। বিয়াই, এখন ইতা কইলে কাম অইবো নি, আমরার কত পয়সা খরচ। ও বিয়াই, টেকার কথাও যদি কই, তে টেকা নাই নি বাগিনে? আমার ফুড়িন্তর লাগি আরো চাইর পাঁচ পার্টি খাড়া, তারার গেছ থাকি লইয়া দিলাইমু নে। আহা, তুমি বেশি বুঝিও না। বেয়াই, আপনার সুবিধা যেলা অলা করউক্কা। প্রয়োজনে আগামী বছর আইয়া ফুড়ি দিবা নে বিয়া। ইলা কিলা বিয়া দিলাইবা? দেশ কিতা মগর মুল্লুক নি? ভাইরে বা, আমার 11 লাখ টেকা আইজ 2 বছর ধরি খাটের। আমার তো বা 10 লাখ টেকা। আমি একটা জিনিস বুঝলাম না, আপনারা দুইজনে লালচো পড়িয়া বেটি মানুষরে অতটা টেকা দিলাইলা। আরে বাবা, এই 2 বছর আগে বেটি, বেটির দুই ফুড়ি লইয়া দেশো আইতো বিয়া দিবার লাগি, রায়বারের মাধ্যমে খবর পাইলাম। অউ তাইন আর আমি যুক্তি করলাম, তান আছে এক ফুয়া, আমারও আছে এক ফুয়া, বেটির আছে দুই ফুড়ি। যদি মাত কথায় অয়, তে আমরা দুইওজনর ফুয়ার লাগি বেটি ফুড়ি দুইওগু আনিলাম। ওহো, বুঝছি। রায়বারর মাধ্যমে আপনারা লন্ডনি বেটির খোঁজ পাইছইন। অয়, রায়বারর মাধ্যমে বেটির নম্বর লইলাম। নম্বর লইয়া আমিও মাতলাম, তাইনও মাতলা। অয়, অয়, বিচারি আইবো, সম্মতি জানাইবো। আমরা দুইওজনে যোগাযোগ রাখরাম। আখতা একদিন ফোন দিয়া কইন, কিতা বুলি অসুবিধা পড়ি গেছে, আইতা পারতা না। একবারে যে আইতো নায়, ইখান কর না। তাইন কইরা, তান বাড়িত বুলে জাগা জমি লইয়া বাক্কা বড় একটা সমস্যা, কিন্তু আইতে পাররা না। ও আমি কইলাম যে সমস্যাটা কিতা, আপনে আমরারে কইতে পারবা নি, বুঝাইয়া কউক্কা। অউ বিচারিয়ে কইন, দেশো আওয়ার লাগি তাইন বুলে 8000 পাউন্ড জমা করছইন। ইগুন বুলে চুরি অইগেছে। অখন বিচারিয়ে কইরা, তানর আপ ডাউন তিনটা টিকেট লাগে, আর কিছু শপিংর টেকা অইলে বিচারি দেশো আইতা পারলা অনে। অউ তাইন কইলা যে আপনে দিলাউক্কা 10 লাখ আপাতত, আর দেশো আওয়ার বাদে যে খরচ লাগবো বিচারির, সব আমি চালাইমুনে। অউ সাথে সাথে রে ভাই, বিচারির গেছে ফোন করলাম, ফোন করি অ্যাকাউন্ট নাম্বার আনিয়া তানর 10 লাখ টেকা সাথে সাথে পাঠাইলাম। আপনার টেকা গেল কইতে? আমার টেকা তো বাবাই, বেটিয়ে জাগার কাগজ ঠিক করতো করিয়া নিল। তে অখন হুনউক্কা, বেটি যখন বেটির জামাইর বাড়ি গিয়া উঠছে, বাপর বাড়ি উঠছে না, তাইলে আপনারার লগে প্রতারণা করছে। ই কিতা করবা? অখন কিতা করা যায়? অখন আর কিতা করবা? আউক্কা আমরা বেটির জামাইর বাড়ি যাই, গেলে একটা সমাধান ইনশাআল্লাহ অইবো। ইখান তো ঠিক কথা কইছো বা। তে কোন দিন যাওয়া যায়? যত তাড়াতাড়ি যাইতা পারো, তত সুবিধা, নাইলে বেটি যাইবোগি। ডাক দে, দালাল কিগুরে ডাক দে। ও কলাপুরি, কলাপুরি। বারো, বারো, বারো। বারো। কিতা বা ফুরুত আলী ভাই? আইজ লগে দেখি ফকির মার্কা আদম, সাহায্য অইছে নি? বুঝলাম না, এই, কিতা কইলি হারামজাদা? কারে ফকির মার্কা আদম কইলি তুই? এরে হুন, তুই অইলে গি গাদ্দার লন্ডনির বাড়ির চাকরা পুয়া। আমি কটাই মিয়া ফকির না? এরে ও কটাই ভাই, কিতা লাগাইলা? ফুরুত আলী, ফুরুত আলী, ফুরুত আলী, আমি কিতা লাগাইলাম? লাগাইলো তো হে, তারে দেখি তুই কুন্তা কস না। এই, এই চাকরা পুয়া, এখনো ফাড় যদি ঝাড়া মারি, 50,000 টেকা বার অইবো, বুঝছো নি? এরে ও কটাই ভাই, লম্বা মাতো যাই না, অইছে। আচ্ছা, লম্বা মাতো যাইরাম না। দলাল কে ওগুরে ডাক দে। ইবারে দলাল ভাইতায় কইবা। এই চাকরা পুয়া, তুই মাতিস না। ইনো লাখ টেকার মাত চলে, নান্দি বুঝছো নি? এরে, এ বেটায় মাততো না, মাততো ডাকে, এ বেটা অইছে কইন্যার ভাই। ও, কইলি না কইন্যার ভাই, দলাল টেকা খায়। আচ্ছা, অইছে, বাদ দেও। এরে, পয়লা তুমি গুলামর খাইছলত দেখাইছো, এর লাগি আমি লাম্বা লাম্বা মাতছি। অইছে, ইতা মাত বাদ দেও, অখন টেকার মাতো আও। খালি টেকা টেকা করিও না বাহাল্লা। তুমার বইনরে বিয়া করলে লইয়া তুমি আমার হালা অইবায়। এরে, অইছে, অনেক লাম্বা লাম্বা মাত মাতিলিছো। টেকা বার করো। বার করলাম। এরে হুনো, তুমার গেছে টেকা 50,000 দিলাম। অন থাকি কইন্যার সালামি দিও। না নি? আসলে কটাই ভাই, তুমি একটা কিপটার ঘরর কিপটা। ফুরুত আলী, ফুরুত আলী, ফুরুত আলী, টান মারি ব্যবহার ঠিক করো, আমি তুমার বড় ভাই। তে তো বড় ভাই লাখান থাকতে বেটা। উল্টা পাল্টা কুন্তা করলে বুঝাইয়া কইও। বেয়াদবি করিও না। আচ্ছা, ঘরো আইউক্কা। আবার অপেক্ষা করো, জুতা খুলউক্কা, জুতা। হায় রে হায়, বুড়া লাগবে। আবু। ইয়া মাবুদ, যে সুন্দর ঘর, যে বড় বড় চেয়ার, সুন্দর সুন্দর চেয়ার। এই বেটা। না জানি তাইন কত সুন্দর অইবা। এই বেটা, শুরু করিলিছ নি তোর গুলামি খাইছলত? হায় রে হায় রে, গুলামি খাইলে কিতা? সুন্দরর প্রশংসা করলাম। তুমি গিয়ে ভাই। হায় রে বাবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? বউক্কা। জি, ভালা। আপনে ভালা আছইন নি? জি, আলহামদুলিল্লাহ। এরে, আমারে চিনছইন নি? আমি নু কটাই মিয়া। এরে, বাবা না ভাই, ভালা করি তোরে চিনি, তুই যে কটাই মিয়া। জি অয়, জি অয়। আপনারে দেখিয়াউ আমি চিনিলাইছি, আপনে যে কটাই মিয়া। আমি কিন্তু সম্পর্কে তুমার জামাই। ও নেউবা, এই, যাও, তুই লইয়া গিয়া হুতি রোগি। দূর হ, এখনো আখত অইছে না। আম্মা, তাইন কে? তাইন ইলান মাতইন কেনে? আমারে চিনছো না? চিনার কথাও নায়। আমি তুমাতানর বাপ, বুঝছো নি? মাত কথায় যদি অয় না নি, তুমাতান মারে হাঙ্গা করমু। আচ্ছা, আমারে যে হাঙ্গা করতা, পারবা নি আমার কাবিনো টেকা 5 লাখ দিতা? না গো বইন, টেকা 5 লাখ দিতাম পারতাম নায়। আমি হার্টর রুগী, কিস্তি তুলিয়া টেকা 50,000 দিতাম পারমু। এই বেটা, হার্টর রুগী বুগি কইস না। হার্টর রুগী হুনলে তোর গেছে বিয়া বইবো নি? ওই রুগীর গেছে বিয়া ঠিক না? আপনারা কিতা কানাকানি করইন? না, অখান কানাকানি করলাম। লাখ লাখ টেকার মাত মাতলে যেছা ভালা মানুষ হার্টর রুগী, অউ কথা। আচ্ছা, বুঝছি। অখন মাতউক্কা, টেকা 5 লাখ পারবা নি কাবিনো দিতা? ও ফুরুত আলী, কিতা কই জানলে আর অখন কিতা কই? হায় রে হায়, তুই তোর মাত দাম দর কর। দাম দর করতাম না নি? এরে হুনুক্কা, একবারে সাফ সাফা মাতিলাই। আপনার ভাইর গেছে 50,000 টেকা বয়না করছি, আপনার হিসাবে আর পাইন 4.5 লাখ। আমারে কুনু মন্তে নিয়া পার করউক্কা, বুঝছইন নি? প্রতি মাসে মাসে নায় নি, কাম করি করি ফুজাইলিমু আপনার কাবিনর টেকা। আম্মা, he is a uncultured man. ওই রে পুত, আমার আস্তা শরীল আনকালচার, এক জেরা ব্যাপার নাই। ও নেউবা, আমার ফটাইয়ে বুঝছে English. Are you mental? না রে পুত, আমি মেন্টালও নায়, ককটেলও নায়। আমি অইলাম গিয়া কটাই মিয়া, এক নামে আস্তা গাঁওর মানষে চিনে। ও হুরুতালিরে জিকাও। হেই বেটা, ইংলিশর নু বারোটা বাজাই দিছে, সালাম দিয়া উঠ। ওই, তার কথা অইলো কিতা জানইন নি? লন্ডন গিয়া কাম করি করি বাকি টেকা কাটাইলিমু। ওকে, ওকে, গো। এই, আমার লগে আর কেউ না, আমি একলা আইছি। দূর হ বেটা, একলা। যাওয়ার কথা কইছো। ওই, ওই, চাচি, চাচি, আসসালামু আলাইকুম। ওয়ালাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও হুরুতালি, কেমন আছো? কই বেটি? তোমরা যাও, তোমরা গিয়া রেস্ট লও, আমিও রেস্ট লই। যাও, তোমরা যাও। বাবা, ইলা গাঁও ঘুরাইলে, কেউরে জিকা করউক্কা, ডাক্তার লন্ডনীর বাড়ি কানো? ওই, জিকাইলে তো আমরার লাভ অইবো। জিকাইতায় আর কারে বা, আধা ঘন্টা থাকি ঘুরাইরাম, অখন পর্যন্ত একজন মানুষ পাইলাম না। ওই, ওই, ই গাঁওটা যেমন সারা একবারে তাল নিরাই। ই গাঁওত কিতা মানুষ উনুষ থাকইন না নি? আমারে জিকার কথা, বুঝা যার আমি অউ গাঁওর মানুষ। অউ মানুষ তো, ভাতিজা! ভাতিজা। ও ভাই, আছেন একটু তা। ও ভাই, আছেন। ও বা, তুমি অউ গাঁওর নি? জি অয় চাচা, আমি অউ গাঁওর। কুনতা কইতা নি চাচা? ভাতিজা, কইতাম চাইরাম, অউ গাদ্দার লন্ডনীর বাড়িখান তো চিনো নি? জি অয় চাচা, আমি চিনি। আইজকে দেখিয়া আইছি লন্ডনীর বউয়ে তান ফুড়িন লইয়া লন্ডন যাইরাগি। হ্যাঁ? ই কিতা কও বা? জি অয়, আমি অউ দেখিয়া আইছি, গাড়ি উড়ি আইছে, আরো মেহমান মুসাফির আছইন। তে তো অখন আর আমরা দেরি করা ঠিক অইতো নায়, আউক্কা আমরা যাই। ওই, ওই, ও বেটা ভাতিজা, কও চাইন, গাদ্দার লন্ডনীর বাড়িখানতা কুনখান? আপনারা অউ রাস্তাবাদি সুজা যাইবা, গিয়া বামেদি একটা মুড়া আছে, মুড়াও বাদে দেখবায় সুন্দর একটা বাড়ি, অউ বাড়ি অইলো তারার। তে চলউক্কা, চলউক্কা, চলো। ওই, দেরি করা ঠিক অইতো না। আও। আচ্ছা, আচ্ছা, যাও, যাও, বিয়াইন। আল্লাহর হাওলা করলাম। দোয়া করবা বিয়াইন। দোয়া করি বিয়াইন। খুব কম সময়র ভিতরে আপনে আমরার মাঝে ফিরিয়া আউক্কা। ওই বিয়াইন, আগামী বছরর প্রথম দিকে আওয়ার চেষ্টা করমু। লন্ডন গিয়া আমরারে ভুলইন না যেন বিয়াইন। না, না বিয়াইন, ভুলতাম কেনে? আমরা সব সময় সবর কথা মনো রাখি। আমরার কথা মনো আছে নি? আপনারা কে? আপনারারে তো ঠিক চিনলাম না। বিয়াইন, মনো করি দেখউক্কা, 2 বছর আগে আপনে আপনার বাপর বাড়িত আইয়া উঠছিলা। আর আপনার দুইও মেয়েরে বিয়া দিবার লাগি তিনটা up down ticket, আর লগে শপিং করার লাগি আরো নিছলা 5 লাখ, মোট অইলো 10 লাখ। পাইছইন নি তান হিসাব অখন? এবলা আউক্কা আমার হিসাব। আপনার ফুড়ি বিয়া দিতা কইয়া নগদ নিছলা 10 লাখ টেকা। কইছলা হঠাৎ দেশো আইরা আত খালি। আর কইছলা জাগা জমিনর কিছু বেজাল আছিল। অখন মনো অইছে নি সবতা বিয়াইন? ভাইসাব, আমারে একটু মাততে দেউক্কা। আমিও তো তিনটা up down ticket দিছি এবং শপিংয়ের লাগি আরো 5 লাখ টেকা দিছি। আমার মাতো মাতউক্কা তে, আমার কাছ থাকি 10 লাখ টেকা নিছইন, তান হুরু ফুড়ি আমার ফুয়ারে নিতা কইয়া। আপনারা একটু বুঝার চেষ্টা করউক্কা, আমার ফুড়িন্তর বিয়ার বয়সও তো অইছে না। এই, তুমার তো বিয়ার বয়স অই গেছে, তুমি বিয়া করি যাও না কেনে? হ্যাঁ? কটাই মিয়ার আবার কিতা বা? আমি 50,000টা টেকা কিস্তি তুলিয়া দিয়া দিছি রে বাবাই। অউ তাইর ভাই অউ দলালগুর গেছে, তাইরে বিয়া করার লাগি। কিতা গো, শেষ পর্যন্ত কটাই মিয়ার অবস্থা ছাড়লায় না। আচ্ছা রে বা, তুমার 50,000 টেকার মাত বাদ দেও রে বা, আমরার ইখানো লাখ লাখ টেকার ব্যাপার। আরে বাবা রে ভাই, খালি 50,000 নায় তো, তান কাবিনো 50 লাখ টেকা দেওয়ার কথা, বুঝছো নি? 50,000 দিছি আপাতত, বুঝছো নি? আমি বাকিগুন কইছি কাম করি করি কাটাইমু, জিকাও তাইরে, আর হুরুতালি অইলো সাক্ষী, হাছা না নি রে? কিতা গো বইন, তুমি তো লন্ডনি মানুষ, অখন ফুড়িন্তরে দিয়া কিতা ব্যবসা শুরু করছো নি? আপনারা একটা জিনিস বুঝার চেষ্টা করউক্কা। আর কিতা বুঝতাম? বুঝার কিতা আছে ইনো? আপনার দুই ফুড়িরে চাইর ফুয়ার গেছে বিয়া দিবা কিলা? হুনো বইন, তুমি যা করছো সরাসরি প্রতারণা করছো। হুনো গো বইন, তুমি জাগাত খাড়াইয়া অগুর সমাধান দিয়া যাও। হুনো গো বইন, তুমরা দুই একজন লন্ডনির কারণে আমরার সিলেটি লন্ডনি অকল ছুটো অইযাই। আমি একজন লন্ডনি মানুষ, তুমরার কারণে হকল জাগাত মুখ দেখাইতাম পারি না। ওই, বেজার অও আর খুশ অও, আমরা তুমারে আটকাইলাম। আমরার সমাধান না দিয়া তুমি যাইতে পারতায় না। যদি বেশি বাড়াবাড়ি করো, পুলিশ আনমু এবং সাংবাদিকও ডাকমু। আউকা ভাই, ঘরো বই, ঘরো বই একটা সমাধান দেই। আউকা ঘরো। জি, আউকা, আউকা। আও, আও। কিতা বুঝলা? চকচক করলে সোনা অয় না, আর চকুর ভুকে মরিও না। এইন তাইন মরছইন চকুর ভুকে। এই বেটা, আয় ঘরে গিয়া তোর 50,000র মাত মাত। ওই, আমার 50,000 সুদে আনছি।